아무래도 앞에 장을 다시 지워야겠네요. 도저히 헷갈려서 안 되겠어. 앞에 장을 지우고 다시 시작을 해봐야겠습니다. 아마 앞에 하나, 둘, 셋, 넷, 네 장을 휴지통에 밑에 보시면 이렇게 지우면 되죠. 그리고 패턴화 하려니까 하나, 둘, 셋, 지금 첫 장, 둘째, 셋째, 넷째, 다섯 장까지 가야 되겠네. 다섯 장. 그러면은 일단 지금 네 번째로 가서 뭘 봐야 되나? 일단 체크를 해주고 셀렉션서. 자 뭐냐? 상황을 바꿔줬으니까 첫 장으로 가서 지금 보면은 나 함께 그 뭐지 모든 레이어를 한꺼번에 하려니까 이런 현상이 생겨버리네요. no good. 이러면은 일단은 이 녀석도 no. 이게 저 뭐지 폰트를 클릭하면은 글자 자체가 셀렉트가 돼가지고 이름을 자꾸 건드리게 되네요. 일단은 그 부분을 주의를 해야겠네요. 자 이렇게 갔다가 이 녀석을 뒤로 빼줘야겠다. 다시 골라서 더 키워주자. 그렇죠? 이것도 더 뒤로 빼줘야겠다. 모르겠습니다. 지금 뭘 하고 있는지. 내가 하면서도 지금 정말 정신없네요. 뭐가? 이거 이미 시간이 이렇게 너무 오래 걸리면 어떡하나? Come on. 자, 그 다음. 오케이. 이 다음, 그렇지. 이게 몇 번째야? 여섯 번째. 오케이. 다섯 장으로 모든 걸 하긴 해야겠다. 자, 첫 번째로 가서 다시 레이어를 바꿔서 세 번째 레이어. 이 녀석을 셀렉트를 어떻게 하나? 일단은 올가미로 바꿔보고 이번에는 밑에를 당겨보자. 다시 옆으로 좀 펴주고 위로 올려주고 위로 올라가. 그 다음에 어떡할까? 키워주고. 자 그러면 하나 둘 셋 넷 다섯 장. 그 다음 레이어는 어떻게 해줄까? 다시 첫 장으로 들어가서 지금 그냥 간략한 움직임 패턴을 만들어 보려고 하는 겁니다. 움직여 보이게만. 두 번째 더 퍼지고, 세 번째 더 퍼지고, 오케이. 네 번째, 다섯 번째, 오케이. 다시 좁히자. 아니야. 다섯 번째, 네 번째, 다섯 번째. 컴온. 이게 이제 과연 레이어가 많아지니까 그 버벅거리는 게 느껴지네요. 다음 첫 장. 오케이. 뭐 일단 다섯 번째까지 다시 첫 장으로 돌아가서 그 다음 레이어 들판을 건드려 봅니다. 들판을 어떻게 해줄까? 첫 장은 그렇고 둘째 장. 그렇죠. 몇 번은 조금씩 넓혀주는 게 너무 많이. 아주 조금만. 그만. 아주 조금. 아주 조금. 세 번째도 아주 조금.
그리고 네 번째 오히려 좁혀줘야 될까? 이거 직접 보면 뭔가 좀 골 때리겠네요. 덜그락 할 것 같은데. 글쎄. 일단은 첫 장 기준점을 가지고 5번째 장까지 이렇게 하면은 10프레임인데 이걸 3프레임으로 바꿔야겠습니다. 3프레임으로 바꿔서 일단은 이거 다 지우고 셀렉트해서 자, 너희들은 가라. 지웠습니다. 그 상태로 다시 돌아가서 하늘을 그대로 복사를 해서 오케이. 위에 여기 복사를 해서 붙여놓죠. 페이지 오케이 붙여놓고 여기에도 붙여놓고 여기도 붙여놓고 여기도 붙여놓은 다음에 이런 상태에서 이게 맞나 모르겠네. 자, 이게 뭐야? 자, 프레임뷰로 가서 프레임뷰 다 선택해서 하나, 둘, 셋, 넷, 다섯 개 골라가지고 산이 빠졌네. 이런 산을 빠뜨렸습니다. 산 첫 장으로 가서 첫 장에 있는 산을 골라서 자, 너 찍을 때 꼭 그림을 찍어야 되는구나. 산을 복사해서 여기다가 붙여놓고 이게 하는 게 아닌데. 그 다음 장에 붙여놓고 또 그 다음 장에 붙여놓고 그 다음 장에 붙여놓고 지금 이게 맞는 건지 모르겠네. 뭔가 잘못됐다. 뒤로 돌려지나. 각 장별로 다시 돌려줍니다. 산에는 섣부로 짓을 하면 안 되겠구나. 지금 그러면 뭐가 문제야 이게. 다시 없애라고. 여기도 없애고 여기도 없애고. 금경과 원경의 그 펜 효과를 좀 알아보려고 하는 건데 여의치 않네요. 다시 그냥 그대로 복사해서 가야겠습니다. 이러면 구름도 섣불리 움직이면 안 될 텐데. 자, 말도 안 되지만 어쨌든 이렇게 해보고 프레임으로 가서 하나씩 선택해서 복사 해가지고 붙여놔 봅시다. 이런 상태로 한번 살펴보죠. 그러면 들판을 이렇게 하면 안 되겠구나. 들판을 이렇게 하면 안 되겠어. 옆으로 빼줘야겠다. 들판을 잠깐만요. 프레임 지우고 다시 돌아가죠. 어떻게 하려고 했더라? 처음으로 가서 레이어를 선택해서 여긴 이거를 어떻게 해줘야 이게 레이어 바깥쪽을 유지를 해주면 좋은데 복사를 하고 나면은 얘가 잘라져 버리니까 답답하네요. 일단은 이것도 그냥 고정을 시켜야겠네요. 복사해서 여기는 이건 지우고 다시 붙여놓고 이것도 지우고 다시 붙여놓고 이것도 지우고 다시 붙여놓고 오케이. 이건 똑같네.
아우치 뭐야. 프레임 뷰로 가서 다시 몽땅 복사를 해서 붙여넣죠. B 해서 붙여넣고 뭐 얼마나 갈 수 있을지 모르겠는데 일단은 이 정도로 해보죠. 이 상태로 가서 패턴이 되는지 모르겠네. 자, 가보자. 뭐 어쨌든 그렇습니다. 일단 최대한 간단한 뭐 레이어를 실험을 해보려고 했습니다. 보시는 대로 이렇게 움직이고, 오케이. 그럼 이 상태에서 중요한 게 빠졌죠. 뭐랄까, 그렇죠. 음향 맨 아래쪽 왼쪽 코너에 음향 버튼을 누르면 이렇게 셀렉트 버튼이 나타나죠. 오른쪽 아래에. 그러면 이제 첫 프레임 위치를 원하는 대로 찾은 다음에 음향을 넣어보죠. 음향을 제가 인터넷을 사용을 안 해서 일단은 그 뭐라 그러나 유튜브에서 무료로 받은 그 효과 몇 개 있는데 그거를 써보겠습니다. 오케이. drawing, dragging on, useful. dragging on, grab. 글쎄. 오케이, 뭔가 아주 선명해 보이네요. (28초짜리) 이것도 괜찮을 것 같은데 하여튼 요거를 선택을 해보겠습니다. 이거를 끝에 무금 처리된 부분은 제외하고 앞에도 제외하고 필요한 것만 이렇게 골라보죠. 대략 이 정도. 이것도 자르자. 선택을 하고 불러오기, 소리를 불러와서, 자 이렇게 했을 때 아직 자리를 안 잡았죠. 그래서 손으로 잡은 다음에 위치를 정해주면 되죠. 이렇게 해보면 어디 보자. 소리가 꽤나 길구나. 헛. 너무 길잖아. 네, 일단 여기서 바로 재생이 가능하죠. 헐. 오케이. 너무 길다. 얼마나 긴 거야? 뒤에를 잘라버리겠다. 선택을 해서 쭉 잘라낼 수가 있죠. 오케이. 그 다음에 앞에 보면은 좀 어거지지만 이 정도로 해두죠. 그리고 이렇게 선택을 한 다음에 여기 왼쪽 좌상 코너에 체크해 주시면 다시 돌아가죠. 이 상태로 음향하고 같이 갈 수 있게 프레임을 늘려보죠. 그 안타까운 게 프레임 뷰에서는 지금 그 뭐랄까 저기가 안 되더라고요. 음향과 함께 불러와 주진 않더라고. 별개로 이미지하고 음향은 그 음향 편집 창에 가야만 진행이 되는 걸로 보입니다. 자, 복사해서 오 붙여놓고, 이 타블렛이 구린데, 성능이 구린데 이거 하려니까 아마 상당히 버겁겠죠. 또 그리고 더 음향 길이가 상당히 길었기 때문에 이 정도 긴 그 영상은 제가 좀 처음 해보는데 푸티지가 시스템이 감당을 해줄지 모르겠습니다. 자, 일단 30프레임 30장이네 30장이라고 나오죠. 메모리가 지금 힘들 겁니다. 어쨌든 그렇게 결정을 하고 보면 이제 프레임이 몇 프레임까지 가나? 100. 안 되겠다 도저히. 뭐 일단 이 상태를 한번 살펴봅시다. 자, 첫 장부터 진행을 해보면 소리가 들리죠? 꼼지락꼼지락. 아이야. 최종 프레임 번호가 249. 그럼 얼마나 해줘야 돼? 다시 프레임으로 가서 하나 둘 셋. 아우, 이러면 안 되지. 패턴이 괜찮지 않아서 처음 걸로 하나 선택해. 눌러줘야 돼. 오케이, 여기까지 선택을 해보죠. 복사. 그래서 맨 뒤에다가 붙여넣기. 그리고 더.
249였죠 아까 본 게. 오케이, 여기까지 왔습니다. 249. 자, 이러면 패턴이 또 안 맞잖아. 252까지 일단 이렇게 하고 가보죠. 부티지가 이제 상당히 길어졌죠. 그러면 음향을 이 상태에서 뒤에 프레임 하나가 빠졌네요. 음향을 다시 음향을 선택해서 약 이렇게 끝까지 같이 가게. 괜찮죠? 이렇게 해보면. 시간차가 있구나. 아우, 좀 말 좀 들으라. 셀렉트가 만만치 않네요. 너무 커서 그런가? 뭐 이쯤 해야겠습니다. 이렇게 했다고 하고 다운될까봐 겁나네. 이 상태로 반복하면입니다만 일단은 사용을 이런 식으로 하는구나 라는 거, 그 점만 얻어도 충분하지 않을까 이렇게 생각을 합니다. 어쨌든 잠깐만, 전주화면 화면 키우고 자, 다시 한번. 구성진 소리가 들려야 되는데 소리 들리나요? 저 뒤에 배경에 TV에서 나는 잡음 때문에 소란스러운데, 아무튼 이렇게 모처럼 토요일에 시간을 내서 사용법을 알아봅니다. 뭐라 그래야 되나, 어떤 여러 가능성이 보이는 그런 툴입니다. 어떤 분이 재미삼아라도 해보고 싶으신 분 있으면은 이 툴을 깔아가지고 꼭 한번 사용을 해보십사 추천합니다. 지금 이게 제가 지금 시간을 얼마나 소비했는지 모르겠는데, 작업을 만약에 사전에 머릿속에 어떻게 진행할 건지, 뭐를 구체적으로 어떤 목적으로 할 건지가 또렷하면은 그래도 시간을 훨씬 절약할 수 있을 것 같고, 그런 면에서 아주 좋은 툴이라고 생각이 됩니다. 뭐 무료 툴이면 물론 이제 레이어가 3장까지밖에 안 되고, 그 다음에 음향 효과도 일단 제한이 되는데 사용할 수 없던가 아마 그럴 겁니다. 근데 지금 이게 제가 이거를 싱가포르 달러로 8달러, 7.99달러를 줬습니다. 유료 버전을. 한화로 하면은 글쎄 5,000원, 6,000원 좀 될 거 아니에요. 6,000원짜리 앱, 애니메이션 앱인데, 애니메이터 분들이 뭐랄까, 가끔 뭔가 실험해보고 싶다, 그런데 복잡한 건 싫다, 간단한 정도이면서 또 필요에 따른 어떤 실험이 가능한 툴, 그런 거를 필요로 하시는 분이라면은 이거 정말 괜찮다고 생각이 됩니다. 적어도 안드로이드 진영의 그 앱 가운데서는 가장 그 범용으로 사람들이 쓰고 있는 툴이라고 생각이 됩니다. 애니메이터 분들이나 관심 있는 분들은 정말 좋은 툴이라고 생각이 되니까 꼭 한번 깔아보시고 활용을 해보셨으면 좋겠습니다. 일단 뭐 최대한 시간을 줄이기 위해서 간단하게 작업을 해봤고, 저도 이제 뭐 자꾸 써봐야 알겠죠. 뭐 별도의 시간을 내려다 보니까 이렇게 두섭게 진행이 됐습니다. 대충 이런 식으로 활용을 할 수 있겠구나, 그렇게 생각을 하셨으면 좋겠습니다. 펜을 지금 원래 의도했던 거는 이제 저 멀리 들판을 뭐랄까, 줌이나 펜으로 손을 대보려고 했는데 뭐 귀찮네요. 아무튼 대충 그렇다라는 정도만 보시면 될 것 같습니다. 이렇게 지금 제가 이거를 뭐 모르는 상태로 튜토리얼을 따로 본 것도 아니고 만지면서 익혀가는 그런 건데, 그런 면에서 본다면은 상당히 괜찮지 않나 이렇게 생각이 됩니다. 지금 폰트가 여기에 폰트를 추가를 할 수 있나? 폰트를 맨 위에 모르겠습니다. 폰트를 한번 일단 설정을 해보죠. 다른 거는 다 만져봤으니까 이번에는 폰트. 자, 일단 여기에다가 어떻게 타이틀을 컴온 뻗었습니다. 뻗은 거야, 어떻게 된 거야? 뻗은 거 같은데. 지금 레이어가 많다 보니까 게다가 아마 시스템이 부담을 느낀 것 같습니다. 폰트 컴온. 아우. 자, 다시. 오케이. 어떻게 뭐라고 해야 될까? 제가 보기에 한글 지원이 글쎄, 한글 지원은 되는데 그 한글 폰트는 아마 지원이 안 되는 것 같습니다. 뭐라고 해야 되나? 오케이, 뭐 대충 이렇다고 칩시다. 이거를 폰트를 어떻게 끝? 뭐지? 칸을 나눌 수가 없구나.
거참. 이 상태로 드래그해서 쭉 옮기고, 그리고 폰트 자체는 폰트를 여기서 에리어 폰박스. 오케이. 그렇죠. 한글은 별다르게 도움을 못 받고 있습니다. 지금 한글 폰트 자체가 여기 없기 때문에 스포트 이게 뭐냐? 보시는 대로 이런저런 폰트, 만화적인 폰트 선택이 가능합니다. 엑소보드 이것도 아니고 금박사제 이것도 눈에 별로 안 띄고. 야, 좋습니다. 이것 글쎄 가독성이 역시 가독성이 문제군요. 이것도 좀 뭘로 가야 되나? 뭐 이래나 저래나 한글에는 변화가 없다 보니까 좀 재미가 없네요. 아무튼 하나의 예외로서 대략 그렇다는 거, 그 정도면 될 것 같습니다. 뭔가 좋은 거 없나? 엑소님 그냥 요 정도로 해보죠. 이렇게 하고, 자, 위아래로 늘리거나 양옆으로 이렇게 조율을 하면 되겠죠. 아예 그냥, 자, 이 정도로 해보죠. 그리고 그냥 다른 곳을 클릭하면 이제 완료가 된 건데, 레이어를 추가를, 해당 저런 별도의 셀이 생긴 게 아니었군요. 그러면 이걸 어떻게 해야 되나? 그렇죠. 올가미로 선택을 해서 복사해서, 그렇죠. 해당 셀에 추가해야겠다. 그렇죠. 붙여넣기, 다시 붙여넣고. 이거 쉽게 하는 방법 없나? 한번 다른 방법이 있을 것 같은데, 일괄적으로 복사하는 무슨 그런 기능, 붙여넣는 기능, 그런 게 필요한데 제가 아직 살펴볼 여력이 없습니다. 어쨌든 이러면 나름대로 이 대신 인문 해결은 되니까요. 이렇게 하고 다시 처음으로 들어가서, 자, 진행을 해봅니다. 역시 짧네. 너무 짧아. 다시 붙여놓고 이거 참 뭔가 마음에 안 드네. 자, 이렇게 한 다음에 어차피 넣은 거니까 폰트를 글쎄요, 그냥 쓰기엔 좀 재미가 없겠죠. 건드리지 말자. 풀은 건드리지 말고. 줄여. 자, 어떻게 보이려나? 이렇게 하면, 그렇죠. 아니야. 약간은 아닌 것 같아. 옆으로 삐졌구나. 어디야? 이게 어니언 효과가 쓸모 있어야 되는데 그다지 그 실제 작업에 글쎄요, 효용은 어떤지 약간의 실제 종이로 수작업을 하는 양상과는 상당히 다른 느낌이죠. 어디 봅시다. 자, 다시 처음부터 플레이. 이게 역시 안타깝네요. 제 생각에 이런 레이어 내의 선택된 영역을 별도로 선택하는 기능이 있으면 좋겠는데, 여기서는 그걸 할 수가 없으니까 별개로 각 레이어 위에서 이렇게 별개로 진행을 해줘야만 되는 거죠. 좀 번거롭겠습니다. 이렇게 되니까 지금 예상했던 것보다 시간이 계속 지체가 돼서 답답하네. 의도한 게 이게 아닌데, 딱딱 할 일이 많은데. 어쨌든 조금
한번 길게 끌었다가 빼주죠. 오케이. 이 정도로 하고, 그 다음에 어디서 하면 요렇게 해서 선택을 해가지고 oh no. 자, 얘도 옆으로 가지고, 그 다음 어디야? 아우치. 뭐 기준 없죠. 내키는 대로, 내키는 대로. 내키는 대로. 아우치. 노. 다시 선택해서 일단은 나가라. 그러면 별도 타이밍으로 글씨를 움직여서 말도 안 되게 움직입니다만 하여튼 내보냅니다. 글씨 나가라. 얘는 이제 필요 없죠. 나가고, 쭉 늘려서 나가. 그리고 필요 없고, 필요 없고, 녀석을 자, 이렇게 해서 다시 처음으로 돌아가서 진행을 해보죠. 어쨌든 뭐 이런 정도 그렇습니다. 이 간단한 거 하는데 시간을 얼마 쓴 거야? 아무튼 오늘도 두 번째 시간, 그 플리퍼 클립 애니메이터라면 멋천하게 그 프리 버전 까는데 얼마나 큰 부담이 되겠습니까? 한번 깔아서 가지고 계시다가 제가 지금 한 것처럼 단순히 글씨 움직이는 것, 그런 정도를 그냥 장난삼아 해보시는 것도 괜찮을 것 같습니다. 아마 요즘 분들은 다 훨씬 저보다 익숙하실 것 같은데, 특히 젊은 분들은 제 입장에서는 이런 게 있는지도 몰랐다가 최근에 알게 돼서 아주 놀랐습니다. 정말 시대가 정말 무시무시하군요. 이 툴이 제시하는 그 사용 범주가 조금 고민해서 이제 연구해보면 사실은 제가 볼 땐 여지가 많아 보입니다. 이 그 기본 사용 룰이 적응하는데 좀 시간이 걸릴 수 있겠지만은 참 놀라운 툴이라는 생각이 듭니다. 좀 이렇게 오늘은 이 정도로 마무리하죠. 지금까지 생그림이었고, 애니메이트 해보는 여러 가지 다양한 실험들, 앞으로도 좀 소재를 찾아봐야겠습니다. 구독과 추천 그리고 공유 잊지 마시고 간간히 오셔서 애니메이트 애니메이션 클립 함께 했으면 좋겠습니다. 아울러서 다른 그림과 관련된 여러 다른 자료들도 감상하시고 뭔가 의견 있으시면 남겨주셨으면 고맙겠습니다. 다음에 뵙겠습니다.